އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤުރުއާން މުބާރާތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަކީ ކޮބާ؟ މީ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް. މުބާރާތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް އާއްމުކޮށް ކުރާ ކަންކަމަކީ، އަގުބޮޑެތި އިނާމުތައް ކަނޑައެޅުން، މުޤައްރަރު ބޮޑުކުރުން، ވަގުތުން ނަތީޖާ ފާޅުކުރުން، މުބާރާތް ބާއްވާ ތަން ބޮޑެތި ޚަރަދުތައްކޮށްގެން ޒީނަތްތެރިކުރުން، އަދި ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން ޤުރުއާން މުބާރާތްތައް ބޭއްވުން. ޙަޤީޤަތުގަ މިކަންކަމަކީވެސް މުބާރާތެއް ފުރިހަމަވެގެން ދިއުމުގަ މުހިއްމު ކަންކަން. އެހެން ނަމަވެސް، މުބާރާތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމުގަ އެންމެ މުހިއްމު ކަންތައްތައް މަތިން އަޅުގަނޑުމެން މިވަނީ ހަނދާން ނައްތާލާފަ. އެއީ ދަރިވަރުން ނަގަންޖެހޭ ޒިންމާތައް އިތުރުކުރުން. މި ހުރިހާ ބަދަލެއް ޤުރުއާން މުބާރާތްތަކަށް ގެންނަ އިރުވެސް، ދަރިވަރުން ނަގަންޖެހޭ ޒިންމާތަކަށް އެއްވެސް ބަދަލެއް ގެންނަ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އާއްމުކޮށް. ދަރިވަރުން ހަމައެކަނި މުބާރާތްތަކުގަ ސްޓޭޖަށް އަރާ ކިޔަވާލަނީ. އޭގެ ޒާތުގަ މުބާރާތަށް ފަރިތަކުރުމުގަ ވެސް ޚާއްޞަ ގޮތަކަށް ދަރިވަރުން މަސައްކަތް ކުރަން ޖެހޭ ގޮތަށް ނުވަތަ މަޖުބޫރުވާ ގޮތަށް، އެގޮތަށް މަސައްކަތް ކުރަން މަޖުބޫރުވާ ގޮތަށް އެއްވެސް ސަބަބެއް މެދުވެރި ނުކުރޭ. އެހެންވީމަ، ދަރިވަރުން ނަގަންޖެހޭ ޒިންމާތައް އޭގެ ޒާތުގަ އިތުރެއް ނުވޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އަގުބޮޑެތި އިނާމުތައް ކަނޑައެޅި ކަމުގަ ވިޔަސް، މުޤައްރަރުތައް ކިތަންމެ ބޮޑު ކުރި ކަމުގަ ވިޔަސް، އަދި ވަގުތުން ނަތީޖާ ފާޅުކުރި ކަމުގަ ވިޔަސް، މުބާރާތް ބާއްވާ ތަން ބޮޑެތި ޚަރަދުތައް ކޮށްގެން ބޮކިފަތި ދިއްލާގެން ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ޒީނަތްތެރި ކުރި ކަމުގަ ވިޔަސް، އަދި އެންމެ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން ޤުރުއާން މުބާރާތްތައް ބޭއްވި ކަމުގަ ވިޔަސް، ދަރިވަރުން ނަގަންޖެހޭ ޒިންމާތައް އިތުރު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެފަދަ މުބާރާތެއްގެ ފެންވަރު ޙަޤީޤަތުގަ ރަނގަޅެއް ނުކުރެވޭނެ. ޤުރުއާން މުބާރާތްތަކުގަ ދަރިވަރުން ނަގަންޖެހޭ ޒިންމާތައް އިތުރު ކުރެވޭނީ، މުބާރާތުގަ ކިޔުމުގެ ތަފާތު ހަރުފަތްތަކެއް ފުރިހަމަ ކުރަން މަޖުބޫރުކޮށްގެން. އަދި އުނގެނި ދަސްކުރުމަށް މަޖުބޫރުވާ ގޮތަށް ޤުރުއާން މުބާރާތްތައް ބާއްވައިގެން. މި ދެކަންތައް ފުރިހަމަ ނުވާ ގޮތަށް ޤުރުއާން މުބާރާތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަކީ އެއީ ނަމަކަށް ކުރާ ކަމެއް. މުބާރާތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމުގަ މި ފާހަގަކުރި ކަންކަން ފުރިހަމަ ކުރުމުގެ ބަދަލުގަ، އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ފެންނަނީ ދަރިވަރުންނަށް ފަސޭހައިން ވަނަ ލިބޭ ގޮތަށް މުބާރާތްތައް ބާއްވާތަން. ނުވަތަ ދަރިވަރުންގެ އަސްލު ފެންވަރު ވަޒަން ނުކުރެވޭ ގޮތަށް ހަމައެކަނި މަދު މިންވަރެއް ކިޔަވަން ޖެހޭ ގޮތަށް ޤުރުއާން މުބާރާތްތައް ބާއްވާތަން. އެކަމުގެ ސަބަބުން ޤުރުއާން މުބާރާތްތަކަށް ކުރާ ޚަރަދާ އެކަށީގެންވާ މިންވަރަށް ނަތީޖާއެއް ނުފެނޭ އަޅުގަނޑުމެންނަކަށް. ދަރިވަރުން ނަގަންޖެހޭ ޒިންމާތައް އިތުރު ކުރެވޭނީ ހަރުފަތްތަކެއް ހިމަނައިގެން މުބާރާތްތަކުގަ. މިސާލަކަށް، ތައުޟީޙް، حرف بعد حرف، كلمة بعد كلمة، آية بعد آية، معلم، كيفية البيان، مقابلة، اقتداء، تلاوة، ސުވާލާ ޖަވާބު. މި ބައިގަ އަންނާނީ ކުރު ސުވާލާ ކުރު ޖަވާބު. އަޅުގަނޑުމެން ނުޖެހޭ ކޮންމެހެން އެއް މުބާރާތެއްގެ މި ހުރިހާ ބައިތަކެއް ހިމަނާކަށެއް. އެހެން ނަމަވެސް، އެކި ބައިތައް އަޅުގަނޑުމެންނަށް ހިމެނިދާނެ. އެކަމުގެ ސަބަބުން ވެސް ޤުރުއާން މުބާރާތްތަކުގެ ފެންވަރު ރަނގަޅުވެގެންދާނެ، އުނގެނި ދަސްކުރުމަށް ދަރިވަރުންނަށް މަޖުބޫރުވެގެންދާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ބަދަލެއް. އަޅުގަނޑު ޤަބޫލުކުރަން ޤުރުއާން މުބާރާތްތައް ބޭއްވުމުގަ މި ބަދަލު ގެނައުމަކީ ދިވެހިރާއްޖޭގަ ވަރަށް އުނދަގޫ ކަމަކަށްވާނެ. އެހެން ނަމަވެސް، ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ބަދަލު ގެނެސްފި ކަމުގަ ވާ ނަމަ، ކީރިތި ޤުރުއާން އުނގަންނައިދިނުމުގެ ދާއިރާއަށް އަޅުގަނޑުމެން ހީނުކުރާ ވަރުގެ ރަނގަޅު ހެޔޮ ބަދަލެއް އަންނާނެ. އިންޝާﷲ. އެހެންވީމަ، އެއް މުބާރާތެއްގަ އަޅުގަނޑަށް ވެސް އެނގޭ މިސާލަކަށް، އެއް މުބާރާތެއްގަ އެހާ ގިނަ ވަގުތު ނުލިބިދާނެކަން މި ހުރިހާ ހަރުފަތްތަކެއް ފުރިހަމަ ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔަވާދޭ މާހައުލުގެ ތެރެއިން، ކުލާސް ތެރޭގަ މީގެ ތެރެއިން އެއްބައި ހަރުފަތްތައް ފުރިހަމަ ކުރެވިދާނެ. އެއަށްފަހު މުބާރާތުގެ ނަތީޖާ ފާޅުކުރާ ދުވަހު އެބައިތަކުން ނަތީޖާ ފާޅު ކުރެވިދާނެ. އަދި ހަމައެގޮތަށް މީގެ ތެރެއިން ބައެއް ހަރުފަތްތައް މުބާރާތުގަ ފުރިހަމަ ކުރަން ޖެހޭ ގޮތަށް ވެސް އަޅުގަނޑުމެންނަށް ހެދިދާނެ. އެހެންވީމަ، ވަރަށް ގިނަ ގޮތްތައް މީގެ އެބަހުރި. މި ހަރުފަތްތައް ބޭނުންކޮށްގެން ޤުރުއާން މުބާރާތްތައް ބޭއްވިދާނެ. ވަރަށް ގިނަ ގޮތްތައް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން އެކަންކަމާމެދު ފުންކޮށް ވިސްނާ، މިކަހަލަ ރަނގަޅު ބަދަލުތައް ގެނެސްގެން ޤުރުއާން މުބާރާތްތައް ބޭއްވުމަކީ ކުރިއަށް އޮތްތަނުގަ ކީރިތި ޤުރުއާނުގެ ދާއިރާ އިތުރަށް ހަރުދަނާވެގެންދާނެ ސަބަބެއްކަމުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޤަބޫލުކުރެވޭ.